ลูกา บทตี้ 11 ต่อมาเมื่อพระองค์ทรงอธิษฐานอยู่ในตี้แห่งนึ่ง พอจบแล้ว สาวกของพระองค์คนนึ่งทูลพระองค์ว่า พระองค์เจ้าข้า ขอสอนหมู่ข้าพระองค์หื้ออธิษฐาน เหมือนยอห์นได้สอนหมู่ศิษย์ของตั๋วเก่า พระองค์จึงตรัสกับเขาว่า เมื่อท่านอธิษฐานจงว่า ข้าแต่พระบิดาของข้าเจ้าตังหลาย ผู้สถิตในสวรรค์ ขอหื้อพระนามของพระองค์เป๋นตี้เคารพสักการะ ขอหื้ออาณาจักรของพระองค์มาตั้งอยู่ น้ำพระทัยของพระองค์สำเร็จในสวรรค์จาใด ก็ขอหื้อสำเร็จบนแผ่นดินโลกเหมือนกั๋นจาอั้น ขอทรงโปรดประทานอาหารประจ๋ำวันแก่ข้าพระองค์ทั้งหลายทุกๆ วัน ขอทรงโปรดยกบาปผิดของข้าพระองค์ทั้งหลาย ด้วยว่าข้าพระองค์ยกความผิดของกู้คนตี้เยียะผิดต่อข้าพระองค์นั้น ขออย่าทรงนำข้าพระองค์เข้าไปในก๋านทดลอง แต่ขอหื้อข้าพระองค์พ้นจากความจั่วฮ้าย พระองค์ตรัสแก่เขาว่า ผู้ใดในหมู่ท่านมีมิตรสหายคนนึ่ง และจะไปหามิตรสหายนั้นในเวลาเตี้ยงคืน อู้กับเขาว่า เปื้อนเหย ขอหื้อฉันยืมขนมปังสามก้อนเต๊อะ ย้อนเปื้อนของฉันคนนึ่งเพิ่งเดินทางมาหาฉัน และฉันบ่มีอะหยังจะหื้อเขากิ๋น ฝ่ายมิตรสหายตี้อยู่ข้างในก็ตอบว่า บ่ดีรบกวนฉันเลย ประตู๋ก็ปิดเหียแล้ว ตึงหมู่ลูกก็นอนฮ่วมเตียงกับฉันแล้ว ฉันจะลุกหยิบหื้อท่านบ่ได้ เฮาบอกท่านทั้งหลายว่า แม้เขาจะบ่ลุกขึ้นหยิบหื้อคนนั้น ย้อนเป๋นมิตรสหายกั๋น แต่ว่าย้อนเขาวิงวอนมากขึ้นเข้า เขาจึงลุกขึ้นไปหยิบหื้อต๋ามตี้เขาต้องก๋าน เฮาบอกท่านทั้งหลายว่า จงขอแล้วจะได้ จงหาแล้วจะปะ จงเคาะแล้วจะเปิดหื้อแก่ท่าน ย้อนว่ากู้คนตี้ขอก็จะได้ กู้คนตี้แสวงหาก็จะปะ แล้วกู้คนตี้เคาะก็จะเปิดหื้อเขา มีผู้ใดในหมู่ท่านตี้เป๋นป้อ ถ้าลูกขอขนมปังจะเอาก้อนหินหื้อเขากา หรือถ้าขอป๋าจะเอางูหื้อเขาแตนกา หรือถ้าเขาขอไข่จะเอาแมงป่องหื้อเขากา เพราะจาอั้น ถ้าท่านทั้งหลายเอง ผู้เป๋นคนจั่ว ยังฮู้จักหื้อของดีแก่ลูกของท่าน ยิ่งกว่านั้นสักเต้าใด พระบิดาของท่านผู้ทรงสถิตในสวรรค์ จะทรงประทานพระวิญญาณบริสุทธิ์แก่ผู้ที่ขอต่อพระองค์ พระองค์ทรงขับผีใบ้อยู่ และต่อมาเมื่อผีออกแล้ว คนใบ้จึงอู้ได้ และประชาชนก็ประหลาดใจ๋ แต่บางคนในหมู่เขาอู้ว่า คนนี้ขับผีออกได้โดยใจ๊อำนาจของเบเอลเซบูลนายผีนั้น คนอื่นๆ ทดลองพระองค์ โดยขอจากพระองค์หื้อหันหมายสำคัญจากสวรรค์ แต่พระองค์ทรงทราบความกึ๊ดเห็นของเขา จึงตรัสกับเขาว่า ราชอาณาจักรใดๆ ซึ่งแตกแยกกั๋นเองก็จะฮกร้างไป ครัวเฮือนใดซึ่งแตกแยกกับครัวเฮือนก็จะล่มสลาย และถ้าซาตานแก่งแย่งกั๋นระหว่างมันเอง อาณาจักรของมันจะตั้งอยู่ได้จาใด ย้อนท่านทั้งหลายว่าเฮาขับผีออกโดยเบเอลเซบูล ถ้าเฮาขับผีออกโดยเบเอลเซบูลนั้น พวกพ้องของท่านทั้งหลายขับมันออกโดยอำนาจของใผเล่า เหตุจาอั้นพวกพ้องของท่านเองจะเป๋นผู้ตัดสินกล่าวโทษพวกท่าน แต่ถ้าเฮาขับผีออกโดยนิ้วพระหัตถ์ของพระเจ้า อาณาจักรของพระเจ้าก็มาถึงท่านแล้ว เมื่อมีผู้กำลังนักคนนึ่ง ถืออาวุธเฝ้าบ้านของตั๋วเก่าอยู่ สิ่งของของเขาก็ปลอดภัย แต่เมื่อมีคนกำลังนักกว่าเขามาต่อสู้ชนะเขา คนนั้นก็ชิงเอาอาวุธตี้เขาได้วางไว้นั้นไปเหีย และแบ่งปั๋นของตี้เขาได้ฮับเอาไปนั้น ผู้ตี้บ่อยู่ฝ่ายเฮาก็ปฏิปักษ์ต่อเฮา และผู้ตี้บ่รวบรวมไว้กับเฮาก็เป๋นผู้กระทำหื้อกระจัดกระจายไป เมื่อผีโสโครกออกจากผู้ใดแล้ว มันก็ท่องเที่ยวไปในตี้กั๋นดาร เพื่อแสวงหาตี้หยุดพัก และเมื่อบ่ปบมันจึงกล่าวว่า ข้าจะปิ๊กกลับไปยังเฮือนของข้าตี้ได้ออกมานั้น และเมื่อมาถึงก็หันเฮือนนั้นกวาดและตกแต่งไว้แล้ว มันจึงไปฮับผีอื่นแหมเจ็ดตั๋วตี้ฮ้ายกว่าตั๋วของมันเอง แล้วก็เข้าไปอาศัยอยู่ตี้หั้น และในตี้สุดคนนั้นก็เลวร้ายกว่าต๋อนแรก ต่อมาเมื่อพระองค์ทรงตรัสกำเหล่านั้น มีแม่ญิงคนนึ่งในหมู่ประชาชนร้องทูลพระองค์ว่า ครรภ์ซึ่งปฏิสนธิพระองค์จะหันหัวนมตี้พระองค์เสวยนั้นก็เป๋นสุข แต่พระองค์ตรัสว่า บ่ใจ้จาอั้น แต่ท่านทั้งหลายตี้ได้ยินพระวจนะของพระเจ้า จะได้ถือฮักษาพระวจนะนั้นไว้ก็เป๋นสุข เมื่อคนทั้งปวงประชุมแน่นขึ้น พระองค์ตั้งต้นตรัสว่า คนยุคนี้เป๋นคนจั้ว มีแต่แสวงหาหมายสำคัญ และจะบ่โปรดหื้อหมายสำคัญแก่เขา เว้นไว้แต่หมายสำคัญของโยนาห์ศาสดาพยากรณ์เต้าอั้น ด้วยว่าโยนาห์ได้เป๋นหมายสำคัญแก่ชาวนีนาเวห์ฉันใด บุตรมนุษย์จะเป๋นหมายสำคัญแก่คนยุคนี้ฉันนั้น นางกษัตริย์ฝ่ายทิศใต้จะลุกขึ้นในวันพิพากษาพร้อมกับคนยุคนี้ และจะกล่าวโทษคนในยุคนี้ ด้วยว่าพระนางนั้นได้มาจากตี้สุดป๋ายแผ่นดินโลก เปื้อจะฟังสติปัญญาของซาโลมอน และผ่อเต๊อะ ซึ่งใหญ่กว่าซาโลมอนก็มีอยู่ตี้นี่ หมู่จาวนีนาเวห์จะลุกขึ้นในวันพิพากษาพร้อมกับคนยุคนี้ และจะกล่าวโทษคนในยุคนี้ ด้วยว่าจาวนีนาเวห์ได้กลับใจ๋ใหม่ ย้อนกำประกาศของโยนาห์ และผ่อเต๊อะ ซึ่งใหญ่กว่าโยนาห์มีอยู่ตี้นี่ บ่มีผู้ใดเมื่อจุดเตียนแล้ว จะตั้งไว้ในตี้กำบัง หรือเอาถังควบไว้ แต่ตั้งไว้บนเจิงเตียน เปื้อคนตังหลายตี้เข้ามาจะหันแสงสว่างได้ ต๋าตี้เป๋นประทีปของร่างก๋าย เหตุจาอั้นเมื่อต๋าของท่านดี ทั้งตั๋วก็เต็มไปด้วยความสว่าง แต่เมื่อต๋าของท่านจั้ว ทั้งตั๋วของท่านก็เต็มไปด้วยความมืด เหตุจาอั้นจงระวังหื้อดี บ่หื้อความสว่าง ซึ่งอยู่ในท่านเป๋นความมืดนั่นเอง เหตุจาอั้น ถ้ากายทั้งสิ้นของท่านเต็มไปด้วยความสว่าง บ่มีตี้มืดเลย ก็จะสว่างตลอด เหมือนอย่างแสงสว่างของเตียนตี้ส่องมาหื้อท่าน เมื่อพระองค์ตรัสอยู่ คนนึ่งในหมู่ฟาริสีอ้อนวอนพระองค์หื้อเสวยกับเขา พระองค์จึงเสด็จไปทรงเอนพระกายลง ฝ่ายคนฟาริสีหันพระองค์บ่ได้ทรงล้างก่อนตี้จะกิ๋นก็ประหลาดใจ๋ พระองค์ผู้เป๋นเจ้าก็ตรัสว่า หมู่ฟาริสีย่อมชำระถ้วยจ๊อนภายนอก แต่ภายในของเจ้าเต็มไปด้วยความโลภและความชั่วฮ้าย คนโฉดเขลาผู้ตี้ได้สร้างกายภายนอกก็ได้สร้างภายในตวยบ่ใจ้กา แต่จงหื้อทานต๋ามซึ่งเจ้ามีอยู่ภายใน และผ่อเต๊อะ สิ่งสารพัดก็บริสุทธิ์แก่เจ้าตังหลาย แต่วิบัติแก่เจ้า หมู่ฟาริสี ด้วยว่าพวกเจ้าถวายสิบชักนึ่งของสะระแหน่ และขมิ้น และผักทุกอย่าง และได้ละเว้นก๋านพิพากษา และความฮักของพระเจ้าเหีย ซึ่งเหล่านั้นหมู่เจ้าควรได้กระทำอยู่แล้ว แต่สิ่งอื่นนั้นก็บ่ควรละเว้นตวย วิบัติแก่เจ้า หมู่ฟาริสี ด้วยว่าหมู่เจ้าชอบตี้นั่งอันมีเกียรติในธรรมศาลา และชอบหื้อเขาคำนับตี้ก๋างกาด วิบัติแก่เจ้า พวกธรรมาจ๋ารย์และพวกฟาริสี คนหน้าซื่อใจ๋คด ด้วยว่าเจ้าตังหลายเป๋นเหมือนตี้ฝังศพ ซึ่งบ่ได้ปรากฏ และคนตี้เตียวเหยียบอยู่ตี้หั้นก็บ่ฮู้ว่ามีอะหยัง นักกฎหมายคนนึ่งทูลพระองค์ว่า อาจ๋ารย์เจ้าข้า ซึ่งท่านว่าจาอั้น ท่านก็ติเตียนหมู่เฮาตวย พระองค์ตรัสว่า วิบัติแก่เจ้า พวกนักกฎหมายตวย ย้อนหมู่เจ้าเอาของหนักตี้แบกยากนักวางบนมนุษย์ แต่ส่วนหมู่เจ้าเองก็บ่จับต้องของหนักนั้นเลยแม้แต่นิ้วเดียว วิบัติแก่เจ้าทั้งหลาย เพราะเจ้าก่ออุโมงค์ฝังศพของศาสดาพยากรณ์ และบรรพบุรุษของเจ้าเองก็ได้ฆ่าศาสดาพยากรณ์นั้น จาอั้นหมู่เจ้าจึงเป๋นพยานว่าเจ้าหันชอบในก๋านของบรรพบุรุษของเจ้า ด้วยว่าเขาได้ฆ่าหมู่ศาสดาพยากรณ์นั้น แล้วหมู่เจ้าก็ก่ออุโมงค์ฝังศพหื้อ เหตุจาอั้น พระปัญญาของพระเจ้าก็ตรัสด้วยว่า เฮาจะใจ๊พวกศาสดาพยากรณ์และอัครสาวกไปหาเขา และเขาจะฆ่าเหียพ่อง และข่มเหงพ่อง เพื่อคนยุคนี้แหละจะต้องรับผิดชอบในเรื่องเลือดของบรรดาศาสดาพยากรณ์ ซึ่งจะต้องไหลออกตั้งแต่แรกสร้างโลก คือตั้งแต่เลือดของอาเบล จ๋นเถิงเลือดของเศคาริยาห์ตี้ถูกฆ่าต๋ายระหว่างแท่นบูชากับพระวิหาร เฮาบอกความจริงแก่ท่านทั้งหลายว่า คนยุคนี้จะต้องรับผิดชอบในเลือดนั้น วิบัติแก่เจ้าหมู่นักกฎหมาย ด้วยว่าเจ้าเอาลูกกุญแจแห่งความฮู้ไปเหีย คือหมู่เจ้าเองก็บ่เข้าไป และคนตี้ก่ำลังเข้าไปนั้น เจ้าก็ได้ขัดขวางไว้ เมื่อพระองค์ทรงตรัสกำเหล่านั้นแก่เขา หมู่ธรรมาจ๋ารย์และหมู่ฟาริสีก็ตั้งต้นยั่วเย้าพระองค์อย่างรุนแรง หมายหื้อตรัสต่อไปหลายประก๋าน คอยหวังจับผิดในพระดำรัสของพระองค์ เปื้อเขาจะฟ้องพระองค์ได้